ފިޠުރު ޒަކާތް ދައްކަން ހަނދުމަފުޅު އެބަހުރިތޯ؟ ކޮންމެ ތަނެއްގާ ހުންނަވައިގެން ވެސް މޯބައިލް ފޯން އަދި އިންޓަރނެޓްގެ ޒަރީޢާއިން ފިޠުރު ޒަކާތް ދެއްކޭނެ. މި ވީޑިއޯ ކްލިޕްގާ މި ކިޔާދެނީ 1442 ވަނަ އަހަރުގެ ފިޠުރު ޒަކާތް ދެއްކެވުމަށް ހަމަޖެހިފާވާ ގޮތްތަކާ، ފިޠުރު ޒަކާތް ދައްކަވާ ބޭފުޅުން ޢަމަލު ކުރަންވީ ގޮތްތައް. މިނިސްޓްރީ އޮފް ފިނޭންސުން ޤާއިމްކޮށްފާވާ ބަނޑޭރި ޕޯޓަލް މެދުވެރިކޮށް ޒަކާތް ދައްކަވަން ބޭނުންފުޅުވާނަމަ، banderipay.finance.gov.mv އަށް ވެންނެވުމަށްފަހު، އެޖެންސީއަށް ކްލިކް ކުރެއްވުމަށްފަހު، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒް އިޚްތިޔާރު ކުރައްވާ. ދެން ޕޭމަންޓް ޑީޓެއިލްއަށް ވެންނެވުމަށްފަހު، ފިޠުރު ޒަކާތް ސެލެކްޓް ކޮށްލައްވާ، ޒަކާތް ދައްކަވަން ބޭނުންފުޅުވާ ބާވަތެއް އިޚްތިޔާރު ކުރައްވާ. ދިރާގު ކަސްޓަމަރުންނަށް ދިރާގު ވެބްސައިޓުގެ ތެރެއިން ދިރާގު ޕޭ މެދުވެރިކޮށް ޒަކާތް ދެއްކެވޭނެ. އަދި ދިރާގު ޕްރިޕެއިޑް ނަންބަރުތަކުން ވެސް ފިޠުރު ޒަކާތް ދެއްކެވޭނެ. މިގޮތުން *454*5*1# ޑައިލް ކުރެއްވުމަށްފަހު، ޒަކާތް ދައްކަވަން ބޭނުންފުޅުވާ ބާވަތެއް އިޚްތިޔާރު ކުރައްވާ. އުރީދޫ އެމްފައިސާ އަދި ޕްރިޕެއިޑް ނަންބަރުން ވެސް ޒަކާތް ދެއްކޭނެ. އުރީދޫ ޕްރިޕެއިޑް ނަންބަރުން ޒަކާތް ދައްކަވާނަމަ، *900*1# ޑައިލް ކުރައްވާ. އަދި އެއަށްފަހު ޒަކާތް ދައްކަވަން ބޭނުންފުޅުވާ ބާވަތެއް އިޚްތިޔާރު ކުރައްވާ. ބީއެމްއެލް މެދުވެރިކޮށް ޒަކާތް ދައްކަވަން ބޭނުންފުޅުވާނަމަ، www.bankofmaldives.com.mv އިން ޕޭ ފިޠުރު ޒަކާތް މި އޮޕްޝަން އިޚްތިޔާރު ކުރެއްވުމަށްފަހު، ޒަކާތް ދައްކަވަން ބޭނުންފުޅުވާ ބާވަތެއް އިޚްތިޔާރު ކުރައްވާ. އިސްލާމިކް ބޭންކް މެދުވެރިކޮށް ފިޠުރު ޒަކާތް ދައްކަވާނަމަ، މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ މޯބައިލް އެޕްލިކޭޝަންއިން ޕޭ ފިޠުރު ޒަކާތް މި އޮޕްޝަން އިޚްތިޔާރު ކުރެއްވުމަށްފަހު، ޒަކާތް ދައްކަވަން ބޭނުންފުޅުވާ ބާވަތެއް އިޚްތިޔާރު ކުރައްވާ. އަދި އިސްލާމިކް ބޭންކްގެ މެއިން ބްރާންޗުންނާ ހުޅުމާލެ ބްރާންޗުން ވެސް ފިޠުރު ޒަކާތް ދެއްކޭނެ އިންތިޒާމް ވަނީ ހަމަޖެހިފަ. ފަހިޕޭ މެދުވެރިކޮށް ފިޠުރު ޒަކާތް ދައްކަވަން ބޭނުންފުޅުވާނަމަ، ފަހިޕޭ މޯބައިލް އެޕްލިކޭޝަންއިން ޕޭ ފިޠުރު ޒަކާތް 1442 މި އޮޕްޝަން އިޚްތިޔާރު ކުރެއްވުމަށްފަހު، ޒަކާތް ދައްކަވަން ބޭނުންފުޅުވާ ބާވަތެއް އިޚްތިޔާރު ކުރައްވާ. އަދި މީގެ އިތުރުން އުމުރުން ދުވަސްވީ ފަރާތްތަކާ، އޮންލައިންކޮށް ޒަކާތް ދެއްކުމަށް އަހުލުވެރި ނޫން ފަރާތްތަކަށް ޚާއްޞަކޮށް، އިސްލާމީ މަރުކަޒުގެ ހޯލުން ރަސްމީ ކޮންމެ ދުވަހަކު ހެނދުނު 9:30ން މެންދުރު 1:30އަށް ނަގުދު ފައިސާއިން ޒަކާތް ދެއްކޭނެ އިންތިޒާމް ހަމަޖެހިފާވާނެ. ފިޠުރު ޒަކާތް ނެރޭ ސަބަބަކީ، ރޯދާގެ ދަރުމަ ފުރިހަމަކުރުމާ، ﷲ ތަޢާލާގެ ނިޢުމަތުގެ މައްޗަށް އެކަލާނގެއަށް ޝުކުރުވެރިވެ، އެކަން ފާޅުކުރުން ކަމުގާ ވީއިރު، ހުރިހާ ބޭފުޅުން ވެސް ހަނދުމަފުޅު ހުއްޓާ ޒަކާތް ދައްކަވަން އަވަސްވެލައްވާ. އެހެނީ، ފިޠުރު ޒަކާތް ދެއްކެވުމަކީ ވާޖިބެއް. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ. فرض رسول الله صلى الله عليه وسلم زكاة الفطر طهرة للصائم من اللغو والرفث وطعمة للمساكين، فمن أداها قبل الصلاة فهي زكاة مقبولة، ومن أداها بعد الصلاة فهي صدقة من الصدقات. ބޭނުމެއްނެތް ބޭކާރު ވާހަކަތަކާ ނުބައި ޢަމަލުތަކުން ރޯދަވެރިޔާއަށް ހުރި ޠާހިރު ކުރެއްވުމެއް ކަމުގައްޔާ، މިސްކީނުންނަށް ދެވޭ ކެއުމެއްގެ ގޮތުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ފިޠުރު ޒަކާތް ވާޖިބު ކުރެއްވިއޭ. ފަހެ ޢީދު ނަމާދުގެ ކުރިން އެ ޒަކާތް އަދާކޮށްފިނަމަ އެއީ މަޤްބޫލު ޒަކާތެކޭ. އަދި ނަމާދުގެ ފަހުން އަދާކޮށްފިނަމަ އެއީ ޢާއްމު ޞަދަޤާތްތަކުން ޞަދަޤާތެކޭ.